ข่าวการทำความดีของน้องฮักแพงกำลังกลายเป็นไวรัล บางคนตื่นขึ้นมาน้ำตาจนไหล เมื่อได้ฮู้ความจริงเรื่องน้องฮักแพง กราบทักทายสบายดี FC ทุกๆท่านเนาะ FC ทุกๆคน มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับฟากฝั่งของศิลปินตัวน้อย ของสาวน้อยลำเพลินโชว์ มีการเน่งตึง มีการเคลื่อนไหวช่วยเหลือสังคม ช่วยเหลือเพื่อนร่วมงาน ปัจจุบันนี้ต้องกลายเป็นไวรัล ทุกเพจ ทุกข่าว ทุกช่อง เอาไปเผยแพร่ เอาไปตีข่าว ปัจจุบันนี้ดังโด่งดังทั่ววงการหมอลำไปแล้วเนาะ ทักทายสบายดี บ่แม่นตอนเช้าๆดอก ตอนสายๆบ่ายๆก็แล้วกัน เพราะเช้านี้เจบ่าวลาวมาช้า เพราะติดภารกิจตอนเช้านี้ตอนประมาณ 5 โมงเช้า เจบ่าวลาวติดภารกิจจนมาฮอดปัจจุบันนี้ หาก็จะวางเวียกวางมือ ก็ฮีบแล่นออกมาเฮ็ดคลิป เพื่อว่าพี่น้อง FC แฟนคลับจะคองท่าเจบ่าวลาวคนนี้ซั้นดอกท่านผู้ชม ถึงว่ามี FC ติดตามน้อยเบิ่งน้อย แต่ว่าเจบ่าวลาวก็มีความภูมิใจ เพราะเป็นสิ่งหนึ่งที่ใฝ่ฝันอยากเฮ็ด อยากกระทำ นั่นก็คือยูทูบเบอร์นั่นแหละท่านผู้ชมเนาะ ทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทางฝั่งลาวแล้วก็ฝั่งไทย อากาศมื้อนี้กลับคืนมาสู่ความร้อน เช่นเก่าเช่นเคยแล้ว แนมเบิ่งหน้าต่างก็จะเห็นว่าแดดส่องเข้ามาแล้วท่านผู้ชม มีสติระมัดระวังโตเด้อ อยู่ทางลาวนี่ทั้งน้ำท่วม ทั้งฝนตก ทั้งฟ้าฮ้อง ทั้งไฟไหม้ อึกกระทึกครึกโครมกัน ฝนตกหลาย ฮ่องระบายน้ำก็ตัน กลายเป็นน้ำท่วมตามสี่แยกไฟดงไฟแดงต่างๆ เนาะ แดดร้อนหลายก็ไฟไหม้ระเนระนาด โอ้ย ไหม้หม่องละสามหลังสี่หลัง โอ้ย บ่ฮู้แนวสิเว้า ท่านผู้ชม กลับคืนมาสู่เรื่องราวของน้องฮักแพงก็แล้วกันเนาะ บาดนี้ท่านผู้ชม มื้อวานนี้พวกเฮาเจ้าข้อยก็ฮู้แล้ว เจบ่าวลาวก็ได้เฮ็ดไปคลิปหนึ่งแล้ว อันคลิปน้องฮักแพงประกาศเปิดรับบริจาคเพื่อไปช่วยเหลือแดนเซอร์ของวงสาวน้อยลำเพลินโชว์เนาะ แล้วมามื้อนี้บุคคลที่เป็นเจ้าของแฟนเพจนี่ชื่อว่าเอมมี่เนาะ เอมมี่ เอมมิกาเนาะ เพิ่นออกมาโพสต์เคลื่อนไหวเมื่อ 8 ชั่วโมงก่อน ท่านผู้ชมเอ้ย เพิ่นว่าจั่งใด เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังเด้อ มันเกี่ยวข้องกับการช่วยเหลือ เกี่ยวข้องกับมีจิตใจอันดีงามของน้องฮักแพงนี่ล่ะ จะอ่านสู่ฟัง ตื่นมากะได้ไห้โลด แพงเอ้ย ว่าซั่น จั่งแม่นคิดนำคนเป็น สิ่งที่น้องทำตลอดตั้งแต่อยู่วงหนึ่งด้วยกัน คือมักจะซื้อน้ำซื้อเสื้อผ้ามาฝากกันตลอด ชวนไปนั่นไปนี่ ตั้งแต่น้องเข้ามาวง พี่สาวคนนี้มักจะมาให้กำลังใจพ่อๆแม่ๆ FC ตลอด ตอนนี้บ่ได้อยู่วงเดียวกัน น้องยังคิดถึงขนาดนี้ ว่าซั่นเด้ ยิ่งล่าสุดเป็นสะพานบุญให้พี่แซม ขอให้อีหล่าของพี่มีแต่คนฮักขึ้นเรื่อยๆ บ่ว่าอีหยังสิเกิดขึ้น ขอให้น้องสาวอย่าท้อ พี่สิคอยอยู่ข้างๆแบบนี้ อยู่เบิ่งน้องแบบห่างๆแบบนี้ตลอด ฮักแพง วรัญญพร บุคคลนี้เป็นไผท่านผู้ชม ที่ผ่านมาเคยอยู่วงหนึ่งบ่ หรือว่าเคยอยู่วงสองท่านผู้ชม หรือว่าเป็นศิลปินที่กำลังจะย้ายออกจากวงหนึ่งไป หรือบ่ท่านผู้ชม มีอันนี้หลุดนี่ มีแชทหลุด คือน้องฮักแพงได้โอนเป็นมาลัยน้ำใจให้เอื้อย เป็นมูลค่าประมาณ 500 กว่าคะแนนท่านผู้ชมเนาะ แล้วน้องฮักแพงก็เขียนว่า เอื้อยเอาไว้ซื้อยาเด้อจ้า ว่าซั่น หรือว่าผู้นี้บ่เป็นแดนเซอร์ประจำวงสาวน้อยลำเพลินโชว์หรือบ่ กำลังเจ็บไข้ได้ป่วยอยู่บ่ท่านผู้ชม แพงพี่บ่เอา ว่าซั่น บ่เป็นหยัง ว่าซั่น น้องฮักแพงก็มาตอบว่า ไม่เอาเอื้อย เอาไว้ทำอะไรก็ได้ค่ะ โอ้ยเนาะ จั่งแม่นเพิ่นคิดนำเฮาก็เป็น ว่าซั่นเด้ หนูเป็นห่วง ว่าซั่น ขนาดหนูมีรายได้ตลอดยังลำบากใจเลย ยังลำบาก ว่าซั่นเด้ คิดถึงพี่ๆที่เคยช่วยเหลือ ที่บ่ได้เหมือนหนูต้องแค่ไหน หมายความว่าน้องฮักแพงก็ว่า ขนาดหนูมีรายได้หลายช่องทางขนาดนี้ มีรายได้เป็นประจำ หนูก็ยังลำบากเลย อันนี้คือพี่ๆน่ะ ที่เป็นแดนเซอร์นะ รายรับน้อยเดียว มันยิ่งจะลำบากเวลาเจ็บไข้ได้ป่วยแบบนี้หั่นนะ หนูแบ่งให้ตลอด หนูรู้โตนเพิ่น เห็นบ่ล่ะ นอกจากแบ่งให้คนนี้แล้ว ช่วยเหลือคนนี้แล้ว อยู่ในวงน่ะ อยู่เกือบทุกตำแหน่ง นอกจากตำแหน่งนักร้อง น้องฮักแพงจะแบ่งให้หมด จะช่วยเหลือจะแบ่งให้หมด คือแบ่งเบาภาระเขาเนาะ อันนี้ก็คือน้ำตาตกในผู้ที่ชื่อเอมมี่ ท่านผู้ชม ชื่อเอมมี่ หรือจะเป็นผู้เดียวกันบ่ ผู้ที่ชื่อว่าพี่แซม หรือคนละคน ท่านผู้ชมก็งงคือกันเนาะ เอมมี่ เอมมิกา เพชรบ้านแพง แต่ว่าตอนนี้บ่ได้อยู่ในวงเดียวกันแล้ว หรือว่าจั่งใด ออกจากวงไปแล้วบ่ ปัจจุบันนี้กำลังอยู่ในโรงพยาบาลบ่ เป็นหยังน้องฮักแพงจึงโอนมาลัยให้ 500 บาท หรือจะเป็นผู้เดียวกันกับพี่แซม คนชื่อแซมนี่บ่ หรือว่าจั่งใด ท่านผู้ชม นี่บ่ฮู้เด้อ มีหลายคนที่น้องฮักแพงกำลังช่วยเหลือ และมีหลายคนกำลังสำนึกบุญคุณ กำลังฮักน้องฮักแพงหลายขึ้น กำลังแสดงความฮักขึ้นมา สิ่งที่น้องฮักแพงกระทำในปีที่ผ่านมาจนถึงปัจจุบันนี้ หลายคนอาจจะบ่มองเห็น แต่ผู้ที่ได้รับการช่วยเหลือจากน้องฮักแพง เริ่มผุดออกมา เริ่มกล้าออกมาแสดงออกแล้วว่าน้องฮักแพงเป็นคนแนวใด เริ่มออกมาขอบบุญขอบคุณน้องฮักแพงกันต่างๆ นานาไปแล้ว ท่านผู้ชมเอ้ย อันนี้แหละคือความดี ความมีน้ำใจ เอื้อเฟื้อเผื่อแผ่ให้หมู่ๆ พรรคๆ พวกๆ อยู่ในองค์กรเดียวกัน เพื่อนร่วมวิชาอาชีพเดียวกัน น้องฮักแพงได้กลายเป็นคนดีของวงการหมอลำไปแล้ว ท่านผู้ชมเอ้ยเนาะ อันนี้แหละเขาเอิ้นว่านะ สร้างความดีบ่ต้องหวังผลตอบแทน ผู้นี้น้ำตาแตกน้ำตาไหล เพราะเงิน 500 บาทของน้องฮักแพง ท่านผู้ชม ถ้าเข้าไปเบิ่งนะ ผู้นี้ลาวผอม ลาวเหลือง หน้าตาคือจืดมืด คือสิเป็นคนที่มีสุขภาพบ่เข้มแข็ง บ่แข็งแรงปานใด ท่านผู้ชมเนาะ อันนี้แหละน้องฮักแพงนะ เฮ็ดบ่ต้องหวังผลตอบแทน แล้วสิ่งตอบแทนมันหากจะมาเองโดยที่เจ้าบ่ได้หวังผลมัน บ่แม่นว่าเขาจะเอาเงินเอาคำมาตอบแทนเจ้า สิ่งดีที่เจ้ากระทำไป เจ้าเฮ็ดให้เขาไปโดยที่บ่คิดอิหยัง ในที่สุดมื้อนี้ความดีของเจ้ามันก็ถูกเปิดเผยให้สู่สายตาสังคม คนอื่นบ่ฮู้ คนอื่นบ่เห็น ก็จะได้ฮู้ จะได้เห็นว่าที่ผ่านมาเจ้าเฮ็ดแนวใดแด่แก่สังคม มื้อนี้มันถูกเปิดเผยแล้ว ฮักแพง วรัญญาพร คลิปนี้ขอฝากฝังไว้ส่ำนี้ ความดีต้องได้ย่องยอสรรเสริญ และเอามาเปิดเผยให้คนอื่นได้รับได้ฮู้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ใผมีคำตำหนิติชม คำคิดคำเห็น ก็ส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี